ละ ที่เขาถามว่าผู้ใดตายไปแล้วก็บ่เห็นว่ามาบอก เข้าใจบ่ล่ะ สมมุติว่าคนที่ขึ้นสวรรค์แค่ชั้นแรก 50 ปีมนุษย์เท่ากับ 1 วันแม่นบ่ ผู้นี้วาบไปสวรรค์ชั้นนั้นชั้นนี้ แค่มื้อหนึ่งเขาอาจสิชมเล่นในบ้านของเขาเอง หมายความว่ามื้อหนึ่งเขานี่แหม แต่ว่ามัน 50 ปีมนุษย์แล้วนี่แหม เขาเล่นในวิมานของเขาเอง เขาเล่นนำบ้านนำเฮือนเขา ว่าง่ายๆ เนาะ มื้อเดียวหาก็ไปฮอดนี่ ก็เป็นธรรมดา คือเฮามาในสถานที่แห่งนี้แหละ มามื้อเดียวเนาะ มามื้อเดียวก็อยากเบิ่งนั่นอยากเห็นนี่ในสถานที่ ว่ามาตาดเข่งนี่ ก็อยากเห็นสถานที่นั่นนี่ โอ้ เขาเจ้าอยู่กันจั่งใดน้อ เบิ่งอันนั้นเบิ่งอันนี้ไป เพลินไปในมื้อหนึ่ง แม่นบ่ เพลินไปในมื้อหนึ่งของสวรรค์ชั้นจาตุม โลกมนุษย์ได้ 50 ปีล่ะ เข้าใจว่าบาดนี้ บาดนี้มันสิเอาหยังมาบอก บางทีบาดนี้เอาญาติของผู้นั้นน่ะ 50-60 ปีไปแล้วตอนนั้น 70 ปีไปแล้ว หรือ 30-40 ปีไปแล้ว ตาของตายลงนรกแล้วก็มี ซื่อว่าเขาสิหวนคิดพ้อเนาะ จั่งซั้นแล้ว อันญาติในหมู่โลกมนุษย์นี่ ตกนรกไปแล้วก็มี เป็นเปรตไปแล้วก็มี ไปเกิดเป็นเดรัจฉานแล้วก็มี เอาหยังไปคุยกัน เอาหยังไปบอกกัน ไปบ่ได้ จักบ่ล่ะ จั่งซั้นแหละ บาดบางจำพวก บ่ได้สนใจว่าสิมาโลกมนุษย์เลย เพลิดเพลินอยู่กับของทิพย์จัก 2 มื้อไป 2 มื้อก็ 100 ปีแล้วเด้บาดนี้ เนาะ เที่ยวในสวรรค์วิมานของตน 100 ปีล่ะ 2 มื้อ นี่เอาแค่ชั้นจาตุมเด้นี่ บัดนี้ชั้นดาวดึงส์เด้บาดนี้ 100 ปีมนุษย์เด้ เท่ากับ 1 วัน เขาไปมื้อหนึ่งเขาเที่ยวเล่นอยู่ในสวรรค์ของเขาเอง ในสวนในฮั้วของเขาก็ว่าไป เนาะ ซื่อว่าจะไปคิดพ้อพวกนี้ ลงนรกล่ะ ก็จั่งซี้แหละ ที่ว่าเป็นหยังเขาคือว่า ผู้ข้าทำบุญหาพ่อหาแม่ได้บ่ หาลุงได้บ่ หาญาติได้บ่ หาหลานได้บ่ จั่งซั้นแล้ว มันเป็นเรื่องที่ตอบยาก แล้วก็เฮาบ่แม่นว่าเฮาสิมั่วตอบเด้ เฮาบ่มั่วตอบเด้ อันใดพอตอบปึ๊บขึ้นมาเลย เฮาก็ตอบให้ ถ้าเฮาตอบตรงๆ มันก็เครียดตั๊วเนาะ พ่อเจ้าตกนรกจั่งซี้ โอ้ย มันสูนขึ้นใส่เฮาวือวือ ถ้ามึงบ่เชื่อกู มึงสิถามเฮ็ดหยัง ไปจั่งซั้นแหล้ว พ่อเป็นคนดี มันก็ดีสำหรับลูกนั่นแหละ สิฮู้จักใจเขาอยู่บ่ว่าเขาคิดแนวใด เขาทำกรรมอันใดไว้เนาะ นั่นแหละ ผู้ไปนรกก็เหมือนกัน เฮ็ดจั่งใดตกนรกลงไปในมื้อหนึ่งนั่นแหม แม่นบ่ซั่น ตกลงไปในมื้อหนึ่ง สมมุติว่าไปอยู่ในจาตุ ไอ้โลลุวนรกมื้อหนึ่ง 50 ปี มนุษย์เท่ากับ 1 วันนรกเหมือนกันนี่แหม แต่ว่าคนที่ตกนรกลงไปแล้ว ตายไปแล้ว ตกลงไปแล้ว จั่งสำนึกได้เด้ว่าเจ้าของเคยทำบาปทำกรรมอะไรไว้ มันบ่มีคนจดดอก เจ้าของนั่นแหละจดเอาเอง จดจำไว้ในสัญญาอารมณ์ความรู้สึกเจ้าของ จิตสุดท้าย ก่อนที่สิตายนี่ แต่ว่าก็เนื่องด้วยอารมณ์แห่งการสั่งสมเด้อ การสั่งสมที่เคยทำบ่อยๆ ทำซ้ำๆ ซากๆ แต่ก่อนเคยเฮ็ดหยังไว้ซ้ำๆ ซากๆ เคยลักไว้ซ้ำๆ ซากๆ เคยฆ่าสัตว์ไว้ซ้ำๆ ซากๆ เคยไปตั๋วคนไว้ซ้ำๆ ซากๆ แม่นบ่ เกิดความเคยชินในตัวนั้นนี่แหละ ว่าจิตสุดท้าย สมมุติว่าไปมีเรื่องบัดนี้ ไปมีเรื่องโมโหกับผู้ใดผู้หนึ่ง เกิดหัวใจวายตายในขณะนั้น มันไปนรกเลยเด้นั่นน่ะ คิดได้เด้ ว่าเจ้าของเคยเฮ็ดนั่นเคยเฮ็ดนี่ไว้ ตอนอยู่นรกแล้ว มันสายไปแล้ว บาดนี้สิขึ้นมาบอกญาติ เข้าใจบ่นี่ สิขึ้นมาบอกญาติว่าให้ญาติทำบุญอันนั้นนี่ให้แหน่เด้อนี่ จั่งสิวิตจั่งสิพ้นนรก มื้อหนึ่งสองมื้อเจ้าจั่งคิดได้ มันก็ขึ้นมาบ่ได้แล้ว สมมุติ อาจจะ มันสิมีช่องว่างเว้นไว้อยู่จักหน่อยหนึ่งดอก มื้อใด สมมุติว่าพวกเจ้าอาจจะไปจำศีลในวันพระจักมื้อหนึ่ง พวกเจ้าสิมีตัวนั้นแหละขึ้นมา แต่ว่ายามใดมันจะไปให้ผลพวกเจ้า ตอนนั้น ที่มันเวียนไปถืกจำศีลไว้มื้อหนึ่งเนาะ มื้อนั้นศีลดีอยู่ เพียงชั่วขณะเดียวนั่น แวบขึ้นมา มาแล่นหาญาติ ญาติเจ้าของเองว่าสิบอกให้ไปทำบุญให้ คือหมายความว่ามันมื้อหนึ่งของเขาแล้วแหม แต่ว่ามัน 50 ปีมนุษย์แล้วนี่แหม หรือบางพวกมื้อหนึ่งของเขามัน 100 ปีมนุษย์แล้วนี่แหม มันสิไปหาไสล่ะ บางพวกก็ลงมหาอเวจีหนักกว่าเจ้าของอีก บางพวกอยู่ในเปรต บางพวกก็อยู่ตามขั้นตามตอนของมันเองจั่งซี้ สิไปบอกไผ แม่นบ่ล่ะ จั่งซั้นแหละ ที่ว่าเป็นหยังเฮาคือบ่ค่อยตอบ ตอบได้ พระพุทธเจ้าก็ยังบ่ตอบ ภาษาเฮา จั่งซั้นแล้ว แม่นรู้อยู่ก็บ่ตอบเด้เดี๋ยวนี้ พุทธเจ้าเพิ่นก็รู้ แต่เพิ่นบ่ตอบ เป็นเรื่องเนิ่นช้าเสียเวลาในการที่ฟังอริยสัจสี่ นั่นแหล้ว จั่งซั้นแหละ เขาก็ฮู้อยู่แล้ว บุพกรรม คนฆ่าตัวตายด้วยความโกรธเกลียดเคียดแค้นน้อยใจจั่งซี้ มันไปนรกอยู่แล้ว ไปทำบุญหาแนวใดมันก็บ่ได้ แม่นบ่ซั่น คนผูกคอตาย มันก็ไปนรกอยู่แล้ว มันเครียด มันจั่งผูกคอตาย มันจั่งยิงตัวตาย แม่นบ่ล่ะ คับแค้นใจ หาทางออกบ่ได้ ใช้หนี้บ่เบิด น้อยอกน้อยใจพ่อแม่ น้อยใจหมู่พวก หรือน้อยใจผัวเมีย จั่งซี้ ฆ่าตัวตายประชด แม่นบ่ล่ะ จั่งใดมันสิไปได้ จั่งซั้นตั๊ว บัดนี้นรกของพวกนั้นมันบ่แม่นเด้ สมมุติว่า 1 กัป 1 กัปเท่ากับ 1 วัน 1 กัปเท่ากับ 1 วันของอันโลกิยานรกจั่งซี้แหม 1 กัปแหม คนอยู่ในนี่มันนับอายุบ่ได้แล้วเด้นี่ ฮู้จักบ่ล่ะ จั่งซั้นล่ะ สิไปแล่นหาไส สิไปคิดพ้อแนวใดแนวจั่งซั้น นั่นแหละ อันนี้เปรียบให้ฟังซื่อๆ เด้อ